네, 방금 들려드린 곡이 바로, 나랑, 나랑 입니다. 사실 이 곡이 저희 단체, 저작곡인데요, 어떻게 하면은 좀 더 귀엽고, 깜찍해질 수 있을까 생각하다가, 나랑 사귈래? 네! 이런 반응을 원한 겁니다. 저희 나랑 사귈래 많은 사랑 부탁드리고요. 이 노래 반응이 되게 좋은 것 같아요. 정말 너무너무 감사드립니다. 저희 음원이 나오면은, 그래도 많이 사랑해주세요. 무슨 말이 하고 싶으신 것 같았는데? 중간에 음영소리가 들리더라고요. 여러분들이 뜨거운 반응을 보내주시면, 저희 회사가 어떻게 하실지 모르겠지만, 계속 뜨거운 사랑해주시면 좋겠습니다. 그러면은, 우리 브이앱으로도 계속 저희 나랑 사귈래가 나와보십잖아요. 브이앱 하는거 궁금한데, 한번 살펴보도록 할게요. 네! 먼저 할게요! 감사합니다. 다음 이시훈님이, 응 사귈래! 왜! 왜 하세요? 저희 지금 하트가 300만이 넘었어요. 와! 와! 고맙습니다! 고맙습니다! 대박! 감사합니다! 노래 진짜 짱이다! 노래 좋아요! 노래 너무너무 좋네요! 와우! 감사합니다! 다 너무 좋다. 유닛도 너무 좋고, 단체곡도 너무 좋다고 하시네요. 너무 너무 감사드립니다. 네! 저희 자작곡들 반응이 너무 좋아서, 감사드릴 것 같습니다. 네, 저희가 이렇게 저희 자작곡, 유닛곡, 그리고 저희 단체곡까지, 그리고 오늘 콘서트까지, 모두모두 할 수 있었던 것은, 저희 팬 여러분들 덕분인거 모두 아시죠? 네! 정말 정말 너무너무 감사드리고요. 사실 저희 데뷔 때부터 쭉 함께 해주시고, 그리고 항상 새로운 팬분들과 만날 수 있어서, 저희 다이아는 너무너무 행복합니다. 그래서 끊임없이 여러분께, 혜자돌, 스킨돌이 되고 싶은 다이아이기 때문에, 앞으로도 더 열심히 노력하는 다이아가 되도록 하겠습니다. 저희 콘서트를 위해서, 저희 뒤에서 동목이 너무나도 많은 고생을 해주신 스태프 여러분들, 신나는 밴드 사운드 만들어주신 선생님들, 그리고 모두 악무팀들, 너무너무 감사한 분들이 너무너무 많고요. 저희가 더 잘 돼서, 빛나는 다이아가 되었으면 좋겠습니다. 감사합니다. 감사합니다. 그리고 오늘 해주시는, 네 맞아요. 저희 더 자주 봤으면 좋겠고요. 네. 저희는 많은 활동을 할 테니까, 끊임없이 다이아 많이 사랑해주셔야 돼요. 알겠죠? 네! 네! 오늘 텐 여러분들, 이렇게 좋은 날, 저희와 좋은 추억, 그리고 저희한테도 이렇게 좋은 추억 만들어줘서 너무너무 감사합니다. 감사합니다. 정말.. 무엇보다 저희 다이아의 부모님. 정말 정말 감사하 veel 마칩니다. 감사합니다. 네, 근데 아쉽지만 저희가 마지막 곡을 앞두고 있네요 근데 진짜 시간이 너무 손잡아 지나가고 이렇게 팬 여러분들이 호음도 많이 해주시고 이렇게 소리도 많이 질러주시고 하니까 저희가 또 너무너무 신나게 공연을 했던 것 같아요 총 저희가 팬클럽 상단식에 이어서 1, 2, 3회 콘서트로 진행했는데 모두 팬클럽 상단식도 그렇고 3회 콘서트 모두 팬 여러분들이 찾아와주신 덕분에 너무너무 듬직하고 우리가 얼마나 사랑받는지 알 수 있었던 것 같아서 또 한번 다이아는 감동받았습니다 네, 그러면 이제 너무나도 아쉽지만 저희 팬분들을 위해 저희가 만든 자작곡이 있잖아요 네, 저희가 사실 이 가사를 쓸 때도 저희끼리 이야기하면서 팬분들께 어떤 말을 전해드릴까 어떻게 담아야지 팬 여러분들한테 더럽이라는 노래가 더 진심으로 들어갈 수 있을까 생각을 하다가 정말 고심부심해서 더럽이라는 노래가 완성이 됐는데요 또 이렇게 우리 콘서트의 마지막을 더럽으로 장식할 수 있어서 너무너무 좋습니다 그러면 저희 오늘 콘서트 찾아와주신 저희 다이아 팬분들 너무너무 감사드리고요 그리고 저희 V LIVE 계속해서 시청해주시고 아, 보드 계속 시청해주시고 너무너무 감사드립니다 감사합니다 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 네, 그러면 저희 다이아 마지막 인사드리고 바로 들려드리도록 하겠습니다 둘, 셋! Do it amazing! T.I.H! 지금까지 저의 축하감 감사합니다 감사합니다 두 눈으로 밤을 지새웠죠 도저히 잊혀지지 않아요 우리가 점으로 만났던 날 네겐 너무 소중했죠 그대를 보면 난 어색해요 또 너무나 부족해요 근데 날 소중히 아껴줘서 넌 넌 행복한가요 넌 넌 그렇게 기다렸나요 미소 짓던 난 야야야 추억들이 쌓여봤어 넌 넌 불필풀이 나냐 넌 이렇게 넌 모자만 더 똑같죠 넌 아직 만나 네 앞에 서면 이제 함께 걸어가요 함께 웃어봐요 숨이 차오를 때면 내 손을 잡아줘요 내 곁에 있어요 영원히 함께해요 우리만의 이야기 비밀스러운 우리 이야기 아무것도 몰라서 떠나줘 그대를 만나기 전에는 이렇게 너무나 좋은걸요 난 모든게 소중한걸 혹시라도 내가 잘못하면 내 곁에 꼭 있어줘요 그대 손가락 걸고 약속해요 난 행복한가요 난 행복한가요 넌 넌 계속 기다렸나요 오오오 미소 짓던 난 여왕 나의 추억들이 쌓여봤어 모든 눈이 내려와 이렇게 넌 내 모습 좁은 곳 꼭 걱정만 아직 만나 네 앞에 서면 이제 함께 걸어가요 함께 웃어봐요 숨이 차오를 때면 내 손을 잡아줘요 내 곁에 있어요 영원히 함께해요 우리만의 이야기 비밀스러운 우리 이야기 이 맨날 꿈은 좋은것만 같아 요즘 미소가 너무너무 헤퍼 보여 근데 좋은걸 어떡하니 내 맘인걸 이제 나에게 모든걸 다 돌려줄게 already 날 보며 웃어줘 날 좀 더 안아줘 Elisal 이렇게 쏟아주면 돼 I wanna do I love you too 이제 함께 걸어가요 함께 웃어봐요 숨이 차올 때요 내 손을 잡아줘요 내 곁에 있어요 영원히 함께해요 우리만의 이야기 B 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 자 에이드 생각에 하루가 너무 빨리 들어가죠 오늘 찾아오는 에이드 여러분 모두 메리 크리스마트! 에이드 사랑해요 다이아는 에이드 때문에 존재합니다 사랑합니다 에이드 없으면 달리ży 없어! 메리 크리스마트 고마워요 감사합니다 고맙습니다 감사합니다 사랑합니다 감사합니다